有睇过《降魔的》噶？几集咯？真系事，故事讲咩噶？佢系僵尸又佢会啲 friend 讲话佢又执到嗰嚿神石咯。神石啊，执到嚿。如果黄坤喺度，你会同佢讲咩咧？你唱歌好好听，我真系会影相。揽住你咪。费事啦，俾你 fans 闹。我想揽你啦。我借咗你$10之后咧，咁我就可以变翻万零嘅，知唔知啊？阿咪叫我唔好乱收人。八通收唔收啊？八通收$20。我搞咗。冇钱喺身。咁我打个电话俾马国明，你可唔可以帮我鼓励佢两句？因为呢排好唔开心。得唔得？十、九、八、七、八、噔！我咪抽啲似黄国麟有人，你望嗰边，你望。Hello。望嗰边，黄军啊。马国明嚟噶。黄军嗰度。喂，系。喂。我叫佢过嚟啊！哎呀，有冇睇《降魔的》啊？有啊。有冇睇啊？嗨 ，Hello， 中唔中意睇《降魔的》啊？超中意，多谢你。洪永城用边个部位？有冇睇《降魔的》啊？梗有啦。有啊，好唔好睇啊？好睇。有冇睇《降魔的》啊？有啊，佢边度好爆笑啊？你最中意边个角色啊？石锦多。中意石锦多啲咩啊？演技好。演技好。好开心啊！拜拜。个小妹妹的表情好像你攞咗佢嘅初恋咁样。你有冇听过你首主题曲啊？好唔好听啊？系咪？系啊。主题好听。佢叫你哼两句嚟听啊。不如你唱一次俾我听。系啊，你要哼前一段我先识。哦。谁愿见死不救，滴水不漏，像一颗石头。降魔的。降魔的主题曲，你识唔识唱啊？朋友身份咧？你有听过咩歌到底？能能当是春雨与秋，一醉仍是个不够。凡事没有花过。哦，八点。吓，我唔唱啦。我回到当时，犹如情侣热恋的那时，时光深处。好嘢。因为唱得好听咧，想有一个礼物送俾你嘅。男仔系咪都系中意刘佩瑜嘅咧？或者中意阿谭嘉仪嘅咧？男仔我话中意马国明会唔会好怪呢？有冇见到我揸的士啊？有啊！有冇留意佢唔着衫嗰啲啊？有啊！系咪喺冲？冲凉嗰啲啊？嗱，咦，你中意睇呢啲嘅？着衫嗰啲企都好。借名字啊！借名字。星期六日出嚟拍拖，但系星期一至五要翻去睇电视喎。繼續支持喎，個個都睇啊！咁又唔得，要做功課喎，知唔知啊？有星期六日都放就好啦。使唔使？有啊，我喺電視見過你啊。有冇嚇親啊？俾啲鬼。